어머 어머. 어? 지금 몇 시인데? 뭐? 보고 있어. 왜 찍고 한다는 오. 저희가 12명이면 테이블을 따로따로 앉으셔야 돼요. 하나 붙으실까요? 네. 이게 핑크색. 아니 이게 뭐야 그게 그걸 왜 그렇게 하는 거를 오. 알겠습니다. 프레피치 나왔습니다. 어디로 넣어드릴까요? 후추 뿌려드릴까요? 네 오. 맛있게 드세요. 감사합니다. 뭐 하는 거야 아좀 계산 떨지 마 내 거 나오는 줄 알았네. 후추 나왔습니다. 네, 감사합니다. 후추 뿌려드릴까요? 뿌려주세요. 맛있게 드세요. 네, 감사합니다. 난 왜 찍어 네 얼굴 안 나왔는데? 그래서 왜 한 입 먹다 말고 준 거야, 이거? 오, 맛있겠어. 푸시였어. 어우 이것도 많이 찍어
더러. 뭐하냐? 여기다 덜어. 너무 많이 뿌렸잖아.